야생화로 가득한 흡수굴의 6월. 호수를 덮고 있던 얼음은 이제야 다 녹았습니다. 큰 고니는 둥지를 아주 넉넉하게 만듭니다. 하루 걸러 하나씩 7개까지 알을 낳습니다. 붉은발 제비 갈매기 떼도 근처에서 번식하는 중입니다. 그런데 이웃에 있는 큰 고니를 공격하기 시작합니다. 영역 싸움입니다. 괴롭지만 알품길을 멈출 수는 없습니다. 이대로 자리를 뜨면 알이 식어 죽어버릴 것입니다. 암컷 큰 고니는 한동안 혼자서 고통을 감내합니다. 알품기에 수컷은 아주 가끔 교대를 해줄 뿐입니다.